สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายครับพี่น้องครับ พบกันคือเก่าคือเดิมครับพี่น้องครับ เป็นบรรยากาศสดๆนะครับพี่น้องครับ ช่วงเที่ยงของวันที่ 28 มีนาคม 2568 นะครับพี่น้องครับ เราจะมาตำลาวข้ามโขงกับพ่อเดือนนะครับพี่น้องครับ ซึ่งพ่อเดือนจะเป็นการสรุปโค้งสุดท้ายนะครับพี่น้องครับ เป็นการสรุปโค้งสุดท้ายของตำลาวข้ามโขงวันที่ 28 นะครับพี่น้องครับ ซึ่งพ่อเดือนก็สรุปให้พี่น้องได้ฟังว่า ตามที่พ่อเดือนไปเอามาแล้วสองสามหม่องเนาะ เออ สองสามหม่อง จะได้เราเป็นการสรุปรวบยอดมัดรวมในมื้อนี้มื้อเดียวครับพี่น้องครับ เออ สวัสดีครับพ่อเดือนครับ ครับ สวัสดีเนาะ ที่นี่วิถีชาวบ้าน วิถีเรียบง่าย ครับ เป็นยังไงหลังจาก เอฟซีเนาะ ไปเอาตัวเลขมาแล้วมีฝันมีหยังแหน่บ่ ครับ ก็แต่เมื่อคืนบ่ได้ฝันเนาะ ไปซอยงานเขาก็เลยกลับมาก็ตี 1 ตี 2 ครับ ก็บ่ได้เฮ็ดหยัง มื้อนี้ก็ย่างไปย่างมาก็ แจ้ง ตี 3 ตี 4 ไปเลย แจ้งแล้วก็มันก็เลยบ่ได้ฝัน บ่มีโอกาสได้ฝันเนาะ บ่มีโอกาสได้ฝันหยัง แต่ก็ยังมีทีเด็ดอยู่มื้อนี้ แต่ก็มีทีเด็ดคือเก่านั่นแหละเนาะ ครับผม เป็นการสรุป เนาะ ที่ไปที่มาของเลข ที่ว่าไปบ้านพงพดงวดที่วันที่ 26 ที่ผ่านมาแล้วล่ะ ครับ นี่คือเป็นหยังจังให้เบิ่งย้อนหลัง เพราะว่าส่วนมาก เพราะอยากให้เบิ่ง เลขพ่อเดือนนี่จะออก ส่วนมากมัน ตามหลัง จะออกตามหลังหน้ากอมัน ครับ ก็เลยเอามาให้พี่น้องเบิ่ง มาให้พี่น้องเบิ่งซื่อๆเนาะ ครับ เพื่อศึกษาดอก เพื่อ ครับ มักก็ เพื่อมักก็หยังเนาะ เออ เพื่อมักหรือบ่มักก็บ่เป็นหยัง เพราะว่ามันผ่านมาแล้วนะ เพราะว่าสามที่ที่พ่อเดือนไปเอานี่ ตัวเลขจะ แต่ว่า ตรงกันบังเอิญจังได๋ นั่นล่ะ ก็สิอยากให้เบิ่งวันที่ 26 เนี่ย คือเมื่อวาน 28 ก็ไปสามหม่องเนาะ ครับ ตัวเลขคือกันหมดเลยนะ จังว่าให้ ครับผม พิจารณาซอยกันเบิ่งแหน่ว่าจังได๋จังไปบ้านใดก็คือกันเนาะ ตัวนี้ก็คือบ้านพงพด ครับ เออ บ้านพงพด ปู่ย่าศรีสุโธแม่ย่า เออ ศรีปทุมมา พ่อปู่ศรีสุโธนี่ล่ะ ของ ตัวนี้ของงวดวันที่ 26 ที่ผ่านมาเนาะ วันพุธ ครับผม เลยว่าอยากให้เบิ่ง ศึกษาเบิ่ง ครับ แล้วก็เมื่อวานเนาะ เมื่อวานก็ได้ไปบ้านอันนี้ บ้านโดดเนาะ ครับ ท้าวเวสสุวรรณนี่ ขอ ท้าวเวสสุวรรณ เมื่อวานนี่ท้าวเวสสุวรรณนี่ก็คือได้ 68 68 คือกันกับบ้านพดนะ ครับ แต่ว่าโตสามโตน่ะมันผิดกันแค่นั้นเอง ตัวบ้านโดดนี่ได้ 568 ครับ ก็ตัด 68 ให้ 56 58 แค่นั้นเนาะ บ้านโดดเมื่อวานนี่ นั่นแหละ จังว่ามันแปลกอยู่ตรงที่ว่า หมายเลข สาม ตรงกัน สามหม่องนี่มันตัวเลขคือกันนะ คือกันเบิดเลย คือกันหมดเลย ก็มันก็เลยว่าจังใดก็พิจารณาซอยกันเบิ่ง เอฟซี พี่น้องทุกคน ครับ นี่ก็คือบ้านโนนกลางเนาะ เมื่อวานที่ว่า ครับ ไปหา พบกับพญานาคสี่ตระกูล พญานาคสี่ตระกูลนี่ก็คือได้ 686 คือกัน 68 คือกันเนาะ โอ้ เพียงแต่ว่ามันโตสามโตนี่มันบ่ สลับตรงกัน ตรงกันอยู่ แต่ว่ากับบ้านพดนี่ตัวเดียวกันอยู่ เอ้ย แม่นอยู่ ตัวบ้านพดตัวเดียวกันอยู่ ตัวสามโตนี่คือ 686 89 เนาะ ของบ้านพด ตัวนี้ 986 ครับผม กลับไปกลับมาซื่อๆ นี่แหละจังว่าผมว่าก็ 86 นี่คิดว่ามันถืกกันทั้งสามหม่องนะ สาม เดี๋ยวไปนั่น ครับ เออ คือได้จังไดหรือสิเข้า 86 68 หรือว่า 98 นี่บ่ ครับ นั่นล่ะ จังว่าให้พิจารณาเบิ่ง เอฟซี เพื่อมัก บ่มักก็บ่เป็นหยัง ก็เพื่อว่าเบิ่งไว้ซื่อๆเนาะ ครับผม ผมเองก็แปลกอยู่ดอก ไปบ้านใดก็ได้คือกันนะ เพราะว่า 86 68 อยู่นี่นะ สองสามหม่อง ครับผม พอมันจะว่าเป็นจังได๋งวดนี้ก็ลองพิจารณาเบิ่ง ลองเบิ่ง มื้อแลงนี่มันสิไปตามนี่บ่เนาะ ครับ เพราะว่ามันก็ เมื่อวานก็ไปสองหม่องสามหม่อง ครับ ก็ถือว่าเป็นเลขตัวเดียวกัน แต่ว่ามันเป็นเลขตัวเดียวกันเนาะ 86 68 ครับ เพียงแต่มันแปลกแต่โตสามโตเนาะ บ้านโดดนั่นได้ 568 ตัวนี้ของบ้านโนนกลางนี่ พญานาคสี่ตระกูลนี่ก็ได้ 96 986 สลับไปสลับมาซื่อๆเนาะ โตมันสลับซื่อๆ กลับไปกลับมาซื่อๆเนาะ ครับ แต่ว่าตัวเลขตัวเดียวกัน แล้วจังว่าให้อยู่ในพี่น้องก็ ครับ ก็คือว่า แต่ว่าที่ขาดบ่ได้ก็คือตัวนี้แล้ว นี่ครับ ผมว่า คือทีเด็ดเลยครับพี่น้องครับ ทีเด็ดตัวนี้เนาะ เตรียมเก็บไว้เลยครับ ที่ทีเด็ดของ เขาสามตัวตรงๆกับตัวนี้แล้วนี่ หลังจากไปขอกับปู่คนเหล็กปู่คนยอด เออ ปู่คนเหล็กคนยอดแล้วนี่ ครับ ทีเด็ดคือตัวนี้ สามตัวตรงๆ ว่างวดนี้มันสิเป็นคืองวดที่ผ่านมาบ่เนาะ ครับ ก็พยายาม ก่อนสิไปนี่พ่อเดือนฝัน ฝันเห็นหลัง เห็นรูปร่างเล่านะ เล่าว่ามันจะได้ดอก โอ้ เป็นร่างๆ เห็นยืนอยู่ทั้งสองท่านนั่นแหละ เพิ่นยืน ครับ แล้วก็เห็นแต่หุ่นเพิ่นนั่นแหละ รูปเพิ่นที่ตั้งอยู่นั่นแหละ ผมว่า เอ๊ะ จั่งใด๋ฝันเห็นแต่ปู่คนเหล็กเนาะว่า แต่ก็บ่ได้เว้ากัน บ่ได้หยังดอก บ่ได้เว้าหยัง แต่ว่า แค่ มาหามา แค่เห็นซื่อ ให้เห็นเป็นรูปร่างเนาะ เห็นเป็นรูปร่างซื่อๆ นะ ครับ ผมว่า เออ ปู่คนเหล็กนี่สิให้โชคให้ลาภบ่ คิดว่า แต่ก็เลยขอ แต่ตัวเลขเมื่อวานเนาะ นี่ก็ขอได้ ได้ก็คือ ขอให้เข้าตรงกับวันที่ 28 เนาะ เออ ก็ว่าให้มัน บ่ต้องย้อนหลัง บ่ต้องย้อนหลังนี่ คือเมื่อวานนี่ขอเพิ่นอยู่ดอก ขอภาวนาเพิ่นว่าจั่งใด๋ก็อย่าย้อนหลังคือเก่าเนาะ วันที่ 28 เนาะ ก็คือขอวันที่ 28 ก็ให้ออกที่ 28 เลยนะ ครับผม เออ อย่าให้เลื่อนไปเลื่อนมาเถาะว่า มันตามบ่ทันดอก เอฟซี แบบจักสิตามแบบใด แม่นครับ เออ คันสิว่า 28 ก็คือให้ออก 28 เลย 28 เลย คันสิให้สองสามโตตรงๆ ก็ขอให้มันออกในวันที่ 28 นี่แหละ ครับผม ซั่นนั่นล่ะ นะครับ เอฟซี พี่น้องครับ เพิ่นยังสิได้บ่งง แล้วก็บ่กังวล บ่ได้ไปคิดว่า เออ ย้านออกย้อนหลังจั่งซั้นจั่งซี้ ก็คืออยากให้ออก ซึ่งเป็นทีเด็ดเนาะ อยู่ที่ นี่แหละก็ ยอดปู่คนเหล็ก ผมก็มั่นใจอยู่ หลังจาก เพราะว่าให้เคยได้สามโตแล้วก็มันก็สิมั่นใจนั่น 626 ตรงๆ เนาะ 626 โอ้ย ตรงๆ เลยเนาะ ตรงนี้แต่พี่น้องเอ้ย โอ้ย ผมก็ถือว่าปู่คนเหล็กนี่สุดยอดอยู่ดอก แล้วก็ แต่การความฝันของพ่อเดือนนี่คล้ายๆ ครับ คล้ายๆ กับอันนั้นล่ะ 626 เออ คล้ายๆ 626 คือเห็นร่างเพิ่นนะ ครับ แต่ว่าก็บ่ได้เว้ากันคือเก่า แต่ตอนนั้น ตอนนั้นว่าสิจุดธูปตอนนั้น แต่ตอนนั้นนี่เพิ่นตอกตัวเลขไว้เลย ตอนนั้นมันตอก เออ ตอกตัวเลข ไว้เลย ตอกลึงไว้เลยได้ตัวนั้น แม่น ตัวนี้บ่ตอกก็ขายคือเก่าล่ะ เพราะว่า เออ เพราะว่าเฮาไปครั้งแรกก็ได้แล้ว ครั้งที่สองนี่ล่ะ เพิ่งไป แม่น เมื่อวานก็เลย พ่อเดือนก็โอนไข่ไว้อยู่ประมาณ 10 แผง 10 แผงล่ะ คันออกสามโตมาแรกนี่ สามโตตรงๆ เนาะ 214 นี่ก็ไม่ได้ซื้อ ที่ตึมเลยเนาะ ไข่ โอ้ย พอได้ไปถวายปู่อยู่มื้ออื่นนี่ ครับผม สมมุติว่าถ้าปู่เพิ่นดลบันดาลให้อีหลีเนาะ เป็นไปได้ 214 นี่ก็ ครับ เออ บ่ คือบ่ผิดคำสัญญาดอก ก็สินำไปถวายเพิ่น ให้ปู่เพิ่นได้ อันนี้ รับรู้รับทราบอยู่ดอกว่าเขาขอแต่ว่าเพิ่นให้สามโตน่ะนะ อ้าว เดี๋ยวให้พ่อเดือนไล่ใหม่ ไล่ใหม่เนาะ เออ ไล่ใหม่จะค่อยมา คือไล่จังซี่เนาะ ครับ ก็คือเบิ่ง คอยเบียด เบิ่ง เบิ่งเด้อ พี่น้องเด้อ เอฟซี เด้อ พี่น้าซอยกันเบิ่งเด้อ พิจารณา ผมก็ พี่น้องมักตัวใดพี่น้องก็จัด มัก พี่น้องก็บ่มัก เลือกเอา ตัวใดก็ คัดเอาเนาะ เลือก คัดเอา พี่น้องครับ เอาขอบคุณ นี่เนาะ ในงวดวันที่ 26 นี่ คือ ครับ คือบ้านพงพด พ่อปู่ศรีสุโธนี่ที่ไป แต่มันบ่ออกเนาะ มันบ่ออกนะครับ แม่น บัดนี้ก็เลยได้ตัวเลขก็คือ 689 689 แล้วก็ตัดให้ 86 68 69 96 นี่ล่ะ 98 คือว่าสามทีนี่ ก็จะเป็นเลขกลุ่มเดียวกัน บ่ห่างกันปานใด 34 นี่ บ่ บ่ งวดแต่ละทีนะ โอ้ แต่ละทีบ่ห่าง บ่ห่าง ครับ ผมคือหมายว่าเป็นเลขกลุ่มเดียวกัน เออ เป็นเลขกลุ่มเดียวกันนี่ ครับ คือจังเมื่อวาน 28 นี่ อยู่บ้านโดดนี่ มันก็ตัวเลขมันก็คือกันเนาะ มีใส่เบิ่ง เทียบกันเบิ่งนี่ นั่นน่ะ ตัวเลขมันก็คือแค่ มันเปลี่ยนได้ตัวหน้าซื่อแม่นบ่ล่ะ แม่นครับ ตัวนี้มันก็ 68 คือกัน ตัวนี้ก็ 68 คือกัน นั่นล่ะจังว่า เป็นเลขกลุ่มเดียวกัน นี่คือสองหม่องเลย นี่ต้องหม่องที่สามอีกบัดนี้ หม่องที่สาม สามก็ 86 คือกันนี่แม่นบ่ล่ะ 86 อีก ได้แต่ 86 ครับพี่น้อง ได้แต่ 86 เรื่องที่บังเอิญมากๆ เลยครับพี่น้อง สามหม่องนะนี่ สามที่เนาะ สามที่สามหม่อง ตัวเลขเดียวกันทั้งสาม ครับ มีแต่ที่เด็ดๆ เนาะ มีแต่ โอ้ ว่า มีแต่หม่องเด็ดๆ เลย หม่องเด็ดๆ แหละ มีแต่พญา แต่ว่าแปลกอยู่ว่าสามที่นี่เป็นตัวเลขกลุ่มเดียวกัน คล้ายๆ แทบสิเท่าตัวเดียวกันเลยเนาะ แต่ก็ยังตัวนี้ ครับ ตัวนี้แหละที่เพิ่นให้ มันสิเป็นคือเก่าบ่ ถ้าเป็นคือเก่าก็ว่าสามตัวแล้วเนาะ อันคือเพิ่นเคยให้มานะ เพราะว่าพี่น้องเพิ่นมาขอ พี่น้อง เพิ่นก็ได้สามตัว เออ แถวนั้นเพิ่นไปเอาเพิ่นก็ได้สามตัวเด้เหรอ เออ ได้สามตัวเนาะ เออ เพิ่นจนได้ซื้อไข่ซื้อหยังไปถวายให้ปู่เนาะ เพิ่นหมู่เพิ่นเฝ้าอยู่นั่นนะ ดูแลอยู่ตรงนั้น ครับพี่น้องครับ ลองตามเบิ่งเด้อพี่น้อง พิจารณาเบิ่ง ซอยกันเบิ่ง ซอยกันพิจารณา ใส่ดุลพินิจเบิ่งเนาะ อันมัก ครับ มักได้ตัวใดก็ตาม บ่มักก็ผ่านไป ก็ถือว่าเบิ่งศึกษาไป ครับ แต่ว่าก็คือจังซี่ล่ะ คือมาไว้ ไปมาสามหม่องมันก็ได้จังซี่เนาะ ครับ นั่นล่ะ ผมก็จังลองเบิ่งมื้อแลงนี่ มันสิเป็นจังได๋ แต่เมื่อวานก็ขอนำปู่คนเหล็กอยู่ดอกว่าอย่าเลื่อนเด้อปู่เอ้ย ขอที่ 28 ก็ให้มันออก 28 เด้อว่า ให้ตรง ๆ อย่าให้ไป ให้ตรงมื้อตรงเว็นเนาะ เออ อย่าให้ข้ามมื้อข้ามเว็นเด้อว่า แม่น พี่น้องก็โปรดใช้พิจารณาเบิ่งเด้อ ตามบ่ทันเด้อพี่น้อง ตามบ่ทัน นี่เป็นแค่แนวทาง เป็นแนวทางเนาะ ของพ่อเดือนนะครับพี่น้องครับ ลอง จะแดด จะร้อนจะฝนตกขนาดไหนพ่อเดือนก็จะไม่หวั่น บ่หวั่นแล้วเนาะ ตามหา อยากพี่น้อง อยากให้พี่น้องได้ อยากให้เอฟซี ครับ พอได้หมดหนี้หมดสินเนาะ มีอยู่มีกินนำกันนะ ค่ารถค่าน้ำมันกลับบ้านเนาะ ส่งสงกรานต์ โอ้ย ครับ นั่นแหละจังว่าให้พี่น้อง เพื่อเป็น เพื่อได้ค่าน้ำมัน มาเที่ยวงานเนาะ มาเที่ยวสงกรานต์เนาะ ครับ สงกรานต์ หาพ่อหาแม่เนาะ หาพ่อหาแม่ หาพี่หาน้องนั่นล่ะ หาพี่หาน้อง ก็ขอบารมีปู่คนเหล็กเด้อ จังใดก็ดลบันดาลให้เอฟซีแหน่ ให้พี่น้องเพิ่นได้มีเงินมีทองได้ค่ารถค่าน้ำมันเนาะ กลับบ้านมา พี่น้องกันหมานอยู่ หมานแต่หมานสองโต เออ ก็ถือว่า คนก็ว่าเพิ่งมาฮอด เพิ่งมาพ้อ เพิ่งมาเห็น แต่ว่าเปิดเห็นคลิป มื้อนี้นี่ล่ะก็ลองๆ เบิ่งแหน่ ตอนนี้ก็หม่องเก่าล่ะ หม่องปู่คนเหล็กนี่ล่ะ ครับ ถือว่า แต่คัน งามเนาะ เพิ่นให้พอสองงวดอีก คันว่าให้สามตัวตรงๆ คือเก่าก็ โอ้ ก็ถือว่า สุดยอด นี่ สงสาร เมตตาสงสารล่ะ ก็ติดตามแนวทางให้กับเอฟซีได้ ตามไปเรื่อยๆ นะเนาะ แม่น ตามไปเรื่อยๆ จนเข้าพุ้นล่ะครับ จนเข้าจนได้พุ้นล่ะ จนได้แหน่บ่แหน่ก็อย่าว่ากันเนาะ เป็นเรื่องปกติเนาะคุณแม่เนาะ โอ้ ผมก็จักสิว่าได ผมก็อยากให้ได้จนว่า โอ้ เนาะพ่อเดือนเนาะ นี่ล่ะจังหวะนี้ บ่มีเข้ามีหลุดเป็นเรื่องปกติเนาะ โอ้ ตัวนี้มันก็ สุดท้ายแล้วครับพี่น้องครับ วินาทีของสุดท้ายของพ่อเดือน โอ้ พ่อเดือนให้พรเอฟซีนะครับพี่น้อง เออ ก็ขอสวัสดีเนาะ มีวิถีชาวบ้านพร้อมทั้งวิถีเรียบง่ายเนาะ ตลอดทั้งเอฟซีผู้ที่ติดตามแนวทางโชคลาภลาวพัฒนาในมื้อนี้เนาะ วันที่ 28 ครับ มีนาคม 2568 นี่ก็ผมเองก็ได้สรุปตัวเลขเนาะ แต่ละหม่องแต่ละบ่อนให้เบิ่งแล้วว่า แต่ละหม่องเป็นจั่งใดเนาะ เพราะว่าไปเมื่อวานก็สามหม่องสามที่ ครับ สามบ่อน ถ้ามักพี่น้องก็จัดเนาะ ถ้าพี่น้องมักเบิ่งแล้วมักก็จัดไป ถ้าบ่มักก็ผ่านไป ครับ ก็คือว่าเบิ่งไปนำ ศึกษาไปนำ เพื่อเป็นแนวทาง ใช้ดุลพินิจเพื่อเป็นแนวทางให้ซื่อๆ เนาะ ครับ ผมเองก็บ่ได้ฮู้ดอกว่ามันสิออกหรือบ่ออก ก็บ่มีหยังสิฝาก ก็มีแต่แนวทางเนาะ ให้เอฟซีลองๆ นำไปพิจารณาเบิ่ง ครับ ขอภาวนา ได้แต่ขอภาวนาสิ่งศักดิ์สิทธิ์ล่ะ ที่เพิ่นปกปักรักษาอยู่ตรงนั้น หรือว่าปู่ขุนเหล็ก ขุนยอดเทพยนต์ รวมทั้งท้าวเวสสุวรรณเนาะ หรือว่าพญานาคสี่ตระกูลก็ดี จงดลบันดาลให้เอฟซีเพิ่นได้มีโชคมีชัย ปู่ขุนเหล็ก ปู่ขุนยอดขาดบ่ได้ ปู่ขุนเหล็กขุนยอดก็คือขาดบ่ได้เนาะ เพราะว่าปู่เพิ่นเป็นใหญ่เป็นโตอยู่นั่นล่ะ เพิ่นดูแลสถานที่ตรงนั้น ก็คงสิดลบันดาลโชคลาภให้เอฟซี ให้พี่น้องเฮาได้ ครับ เฮงๆ ปังๆ เนาะ เออ เฮงๆ ปังๆ รวยๆ เด้อ สาธุ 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 ครับ ที่นี่วิถีชาวบ้านแล้วก็วิถีเรียบง่าย ขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาสรุปตัวเลขโค้งสุดท้าย ถือว่าเป็นโค้งสุดท้ายนะครับพี่น้องเนาะ ตอนเที่ยงๆ วันที่ 28 มีนาคม 2568 และสิ่งที่ขาดบ่ได้เลยคือเอฟซีนะครับพี่น้องครับ ที่เข้ามากดไลค์กดแชร์กดติดตาม ต้องขอบคุณเพิ่นหลายๆ เลยที่เข้ามาเบิ่ง ถ้าจังใดเฮาขาดเพิ่นบ่ได้เนาะพ่อเดือนเนาะ ครับ จังใดขาดบ่ได้ดอก ก็ ครับ ลองพิจารณาช่วยกัน ให้เข้าสามตัวตรงๆ แต่ว่าก็ภาวนาคนจังใดก็ขอให้เข้าสามตัวเนาะ มื้อแลงนี่ ขอบคุณเอฟซีหลายๆ คน และขอบคุณพ่อเดือนหลายๆ สวัสดีครับ ครับ สวัสดีครับ สวัสดี